మాట తప్పని మడమ తిప్పని నాయకుడు జగన్మోహన్ రెడ్డి గారికి జన్మదిన శుభాకాంక్షలు కూడా తెలియజేస్తున్నాను. అతను రాజశేఖర రెడ్డి గారు తరుణైన తర్వాత రాజశేఖర రెడ్డి వారికి అడుగుజాడల్లోనే నడుస్తూ 5 సంవత్సరాల ముఖ్యమంత్రిగా ఈ రాష్ట్రంలో ఏ ముఖ్యమంత్రి చేయలేని అనేకమైన సంస్కరణ పరిపాలనా సంస్కరణలు తీసుకొని వచ్చి ప్రజలకు కూడా ఎంతో కూడా చేరువయ్యాడు. అలాగే ఏది కానీ అసాధ్యం అనేది కాదు ఒక ముఖ్యమంత్రి అనుకుంటే అని చెప్పేసి నిరూపించిన నాయకుడు జగన్మోహన్ రెడ్డి గారు. అనేక సంక్షేమ కార్యక్రమాలతో పాటు పరిపాలనలో కూడా సంస్కరణలు తీసుకొని వచ్చేసి ప్రజలకు కూడా అందుబాటులో తీసుకొని రావడం జరిగింది. ప్రజల ముంగింటికే పరిపాలన అని చెప్పి సచివాలయ వ్యవస్థ కూడా తీసుకొని వచ్చేసి అన్ని రకాల కూడా పరిపాలనే ప్రజల ముంగింటికి చేర్చిన మొట్టమొదటి స్వాతంత్రం వచ్చిన తర్వాత మొట్టమొదటి ముఖ్యమంత్రి ఎవరంటే జగన్మోహన్ రెడ్డి గారిని కూడా